จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาพบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 6 เดือนเมษายน พุทธศักราช 2566 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 1 ค่ำ ญาติโยม วันนี้เป๋นวันจักรี เป๋นวันชาติของชาติไทย กำว่าจักรีนี่ก็คือราชวงศ์จักรีวงศ์ คือเริ่มต้นรัชกาลตี้ 1 ได้สร้างกรุงเทพมหานคร ได้ย้ายเมืองหลวงจากกรุงธนบุรี มาสร้างกรุงเทพมหานคร แล้วก็ได้เป๋นพระปฐมบรมกษัตริย์จักรี พระพุทธยอดฟ้าจุฬาโลก ญาติโยม วันนี้เป๋นวันจักรี วันชาติไทย วันทหาร วันนี้เช่นเดียวกั๋น ญาติโยม ตางวัดพระบาทอุดมนี่ ได้กำหนดกฎเกณฑ์ทุกปี๋ แต่วันตี้ 6 เดือนเมษาก็จะมีก๋านบวช หรือว่าบรรพชาสามเณรภาคฤดูร้อน แต่ 2-3 ปี๋ตี้ผ่านมา เฮาก็บวชหมก ญาติโยม กำว่าบวชหมกนั้นก็คือบ่มีเสียงก้อง เสียงกอง เสียงมอง เสียงก้อง เสียงกอง เสียงมองต๋ามเข้าเสียงตุ๊เจ้าเตสน์ธรรม 3 ปี๋ละ บ่ได้ครึกครื้นนะ ปี๋นี้เริ่ม ญาติโยม เริ่ม มีศรัทธาญาติโยมเอาลูกเอาหลาน ส่วนมากก็จะเป๋นดาราอั้ง ปี้น้องปะหล่องตี้มานะ มากั๋นนัก มากั๋นนัก เพราะว่ามาต๋ามเจื๊อต๋ามสาย เพราะว่าละอ่อนปะหล่องมาอยู่ตี้วัดนี่ก็หลาย หลาย บวชเป๋นพระเป๋นเณร จบ ม.3 ไปก็หลายรูป อันตี้คงค้างก็อยู่หลายรูป ก็จวนปี้จวนน้อง ได้มาสมัคร หลังจากตี้จบประถมหกแล้วอะ ชั้นประถมหกแล้วก็จะมาสมัครเฮียนต่อ ละอ่อนตี้มาบวชนี่ก็เป๋นละอ่อนตั๋วใหญ่ ญาติโยมเน่อ ตั๋วใหญ่ บ่ใจ้เปลิกปอกล็อกนะ บ่เหมือนกับก๋านบวชส่างลอง ส่างลองนี่ตั๋วน้อยก็จะเอาได้ขี่คอ แห่แหนแตนแต๊กั๋น แต่ว่าละอ่อนปี้น้องดาราอั้งปะหล่องนี่ตั๋วใหญ่ จบมาจากปุ้น โรงเรียนบ้านนอแร บ้านคุ้ม หลายตี้ ห้วยหมากเลี่ยมก็มี ตี้ไหนก็มี แต่ก็เขามากั๋น 2-3 วันละ ป้อแม่ก็มาตวยหาตะวา ปี้น้องศรัทธาปะหล่องนี่เปิ้นมาก็เอาก๋องมาตวยเน่อ เอาก๋องเอามองมาตวย แต่เจ๊านี่ตี 4 เขาตีนั่นแหละ ตีก๋องตีมองเนี่ย มองจิงมอง มองจิงมอง บ่หลับบ่นอนกั๋น ดีอกดีใจ๋ตี้ลูกหลาน จะได้เข้ามาบวช มาฮ่ำมาเฮียนศึกษาในพระพุทธศาสนา ตี้วัดพระบาทอุดมนี่มีโรงเรียนเรียกว่าโรงเรียนพระปริยัติธรรม แผนกสามัญ ญาติโยม แผนกสามัญก็หมายความว่า เฮียนนักธรรมตวย นักธรรมตรี นักธรรมโท นักธรรมเอก และบ่เต้าแต่นั้นก็เฮียน ม.1 ม.2 ม.3 ควบคู่กั๋นไป เป๋นบรรทัดฐาน เพราะว่าตี้วัดนี่ก็มี ม.3 เป๋นหลักเป๋นเกณฑ์ เขาจบไปอาจจะไปเฮียนต่อ อาจจะไปศึกษาลาเพศ อาจจะไปเฮียน ม.4 ม.5 ม.6 และมีบุญวาสนาเขาจะไปเฮียนปริญญา ปริญญาตรี ปริญญาโท ปริญญาเอก บางต๋นบางองค์นี่ก็บ่ศึกษาลาเพศ หลายวัดนะ พี่น้องญาติโยมหลายวัด ตี้ได้บทได้ใบได้หยังก็มาเป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบล ในประเทศไทยเฮาหลายตี้ พี่น้องต๋าละอ่างปะลอง ก็มีความอดทน ตี้เปิ้นได้อพยพมาจากรัฐฉานพม่า มาอยู่เมืองไทยก็มาขายแรงงาน ญาติโยม ขายแรงงาน โดยเฉพาะอย่างยิ่งโครงการหลวง โครงการหลวงตี้บนดอยอ่างขางนะ เปิ้นจะมาทำก๋านทำงานตี้หั้น ปลูกสตรอเบอรี่ แล้วก็ปลูกพืชเมืองหนาว โดยเฉพาะอย่างยิ่งสตรอเบอรี่เนี่ย โอ้ พี่น้องปะลองเปิ้นจะปลูกกั๋น ปลูกกั๋นญาติโยม แล้วก็มีความถนัด มีกรมการเกษตรอ่างขางเนี่ยเป๋นผู้ดูแล ดูแลผ่อกอยควบคุม นี่เป๋นแรงงาน สตรอเบอรี่ สตรอเบอรี่นี่บ่ใจ้เฉพาะพี่น้องปะลองปลูก พี่น้องมูเซอดำ มูเซอดำ ตี้บนดอยอ่างคา ดอยคา ดอยเนี่ย ดอยอ่างคา ดอยขา องค์โรงเรียนอาโอยาม่าเนี่ย ดอยป่าคา โอ้ เอารถเครื่องเน่อ เอารถเครื่อง แม่ซ้อนเนี่ย หล่อหนุ่มขี่รถเครื่องมา เอาสตรอเบอรี่ใส่ซ้ามาขาย ใส่ซ้า ใส่ซ้ามาขาย แล้วก็แป๋งถุงละ 20 บาท 20 บาท อาตมาก็เหมาหลายเตื้อแล้วนะ เอามาขาย เหมาเลี้ยงพระเลี้ยงเณร สตรอเบอรี่ ของดอยป่าคา พี่น้องเผ่ามูเซอดำ นี่ก็จ้วยเหลือกั๋นไป ญาติโยมนะ พี่น้องตี้ได้มาอาศัยพื้นแผ่นดินไทย เขาได้ตุ๊กข์ได้ยากได้ลำบาก อยู่ต่างประเทศบ่มีอิสระ แม้จะบวชพระบวชเณร แม้จะตี๋กลองตี๋มองก็บ่อิสระ ก็มาเปิ้งพระบรมโพธิสมภารในประเทศไทย คำว่าพระบรมโพธิสมภารก็เปิ้งบารมีของกษัตริย์ไทย กษัตริย์ไทยทุกๆ พระองค์นั้นเป๋นจอมทัพนะ ญาติโยม เป๋นจอมทัพ จอมทัพ หรือว่าทัพบก ทัพเรือ ทัพอากาศนี่ พระกษัตริย์ไทยนี่เป๋นจอมทัพ มาเปิ้งพระบรมโพธิสมภารในประเทศไทย ได้รับความอบอุ่น คนไหนตี้มาอยู่เมืองไทย ถ้าขยันหมั่นเพียร บ่ขี้เกียจขี้คร้าน บ่สั้นหลันยาว เขาก็มีเงินมีทอง ก่อนๆ มาก็เป๋นลูกน้องป้องป๋าย อย่างพี่น้องชาวไต หรือพี่น้องไตใหญ่นะ มาจากเมืองนอก แต่ก่อนบ่จ้างหยัง ญาติโยม บ่จ้างหยัง จะเฮ็ดก่อสร้าง ก่อสร้างเป๋นช่างปูนช่างไม้เนี่ย บ่จ้างหยัง แต่ว่าเขามีความขยัน ขยัน ผเป๋นลูกน้องป้องป๋ายเปิ้น เอาค้อนตะปูนะ ญาติโยม ค้อนตะปู แล้วก็เอาถุงเหล็กโกนนี่ ถุงเหล็กโกนคาดแอวค้อนตะปู ค้อนตี๋ตะปูเนี่ย ห้อยเหีย อย่างจ้างแต๊เนี่ย ศึกษาบำเพ็ญเปียรไป สุดท้าย พอเขาฮู้ฮ่อมฮู้ฮู แล้วก็ฮู้วิธีก๋าน ก๋านผสมปูน ก๋านก่อ ก๋านโบก ก๋านฉาบ ช่างไม้ ช่างเหล็ก บ่าเดี่ยวนี้ได้เป๋นหัวหน้าแล้ว ญาติโยม เป๋นหัวหน้าช่าง ถามว่าจบจากตี้ไหน บ่ได้จบจากตี้ไหน บ่ได้จบจากเพาะช่าง บ่ได้จบโรงเรียนสารพัดช่าง แต่ว่ามีความชำนิชำนาญ ตี้มาขายแรงงานเนี่ย เรียกว่าฮู้รักหลักจ๋ำ ฮู้รักหลักจ๋ำ จ๋ำตี้เฮาได้ทำงาน ก็เลยทำงานตึงวันตึงเหมานะ ปี้น้องไต ปี้น้องปะหล่อง ไปทำงานตี้ไหน เปิ้นจะเหมา เหมางาน แล้วก็งานดีตวย แล้วก็ราคาก็บ่แปงตวย งานตี้ได้ทำน่ะเป๋นงานดี เพราะว่าบ่จิ บ่จิไห้ บ่จิแฮง ปี้น้องปะหล่อง ปี้น้องไต ปี้น้องตนชาติ ตี้มาทำงาน เปิ้นบ่จิไห้จิแฮง ก็เป๋นตี้ฮัก ตี้นิยมชมชอบของนายจ้าง นายจ้าง บางครั้งโอกาสเวลา นายจ้างก็ต้องไปฮ่วมมือ ไปบอกว่า เจ้านาย เจ้านาย ป้อเลี้ยง ป้อเลี้ยง วันนี้จะซุมซอมปูนะ เปิ้นจะบูปูเลี้ยงกั๋น ป้อเลี้ยงจะเอาสักหุ้นก่อ อันนี้มันเปลี่ยนแปลงไปละ ญาติโยมนะ บางทีก็มีรถยนต์ขี่เน่อ รถยนต์ รถหยังหลายต่าง ก๋านก่อสร้างหยัง ก็จะอยู่ในความควบคุมของปี้น้องตี้ฮับเหมางาน อย่างนี้ก็เช่นเดียวกั๋น ญาติโยม ปลูกนา ปลูกถั่ว ปลูกงา ปลูกนานี่นะ เปิ้นจะเหมากั๋นนะ เหมากั๋นเป๋นปั้นๆ ปั้นๆ เหมาแล้วมันได้ทำงานเวย เขาก็ทำงานบ่หยุดบ่ยั้ง ก็ทำงานเสร็จเรียบร้อย และคนตี้มาขายแรงงานเนี่ย เรื่องอาหารก๋านกิ๋นนี่เปิ้นบ่เดือดร้อนร้อนใจ๋แต่ประการใด ขอหื้อมีข้าว มีเกลือ มีพริก ญาติโยม มีข้าว มีเกลือ มีพริก อยู่กั๋นได้ อยู่กั๋นได้ แบบว่าเมินๆ ก็จะไปกิ๋นของดีๆ ลำๆ เนี่ยสักครั้งนึ่ง แต่มีข้าว มีเกลือ มีพริกเนี่ย โอ้ อยู่กั๋นได้ แล้วก็มาพัฒนาประเทศไทยของเฮา บางคนสร้างตึกเป๋น โอ้ 10 จั๊น 20 จั๊น ก็ผ่านมาละ อยู่ใต้องค์ตี๋นมาละ ทำมาหมด ญาติโยม นี่คือคนตี้มาขายแรงงาน เพราะฉะนั้นป๋ายบ่ปอก็ซ้ำยกยอเอาลูกของตนเองตั๋วเก่าหลานเหลน มาบวชเป๋นพระเป๋นเณรเป๋นตุ๊เจ้า ญาติโยมนะ เพราะว่าเฮามามองละอ่อนบ้านเฮานี่บ่มีแล้วเน่อ คนเมืองแต๊ๆ นี่บ่มีละตี้จะมาบวชนะ พอส่งลูกสองเต้าไปฮ่ำไปเฮียนตังโลกเหีย ตังโลกเหีย ก็จะมาบวชนะ มาศึกษาในวัดในวานี่บ่มีก๋านสืบสานละ แล้วก็ลูกเต้าก็บ่าเดี่ยวก็บ่หลาย บางคนก็ครอบครัวมีลูกคนเดียวเนี่ยนะ จะมาบวชเหียก็บ่ได้ จะมาแบ่งจ้วยพระศาสนาก็บ่ได้ แต่ว่าลูกปี้น้องดาราอ้างปะหล่องนี่หลายเน่อ โพโพ ญาติโยม ตี้หลายโพโพแล้วเพราะว่าค่ำก็มืดตุ๊ ค่ำก็มืด บ่จ้างไปไหน ลูกหลายออกมาโพโพ เอามาปั๋นไว้ในพระพุทธศาสนา อยู่กับป้อกับแม่ โอ้ ยินดี ยินดีสีไขตี้ลูกออกมาเป๋นป้อจายจะได้บวช เอามาหันพฤติกรรมของลูกของหลาน ปี้น้องดาราอ้างปะหล่อง หรือปี้น้องไต เปิ้นฮักกั๋น ครอบครัวเนี่ยฮักลูกฮักเต้า อย่างละอ่อนปะหล่องตี้มาอยู่เนี่ย แม่เปิ้นก็แต่งชุดเดียวนะ ชุดซิ่นสีแดง เอาหวายคาดเอว ผ้าโพกหัว นุ่งเสื้อสีกรมเนี่ย มาแล้วก็ โอ้ อู้จ๋ากั๋นเป๋นภาษาปะล่อง อาตมาก็บอกว่า เณรเขา พระเขา เฮาได้มาบวชมาเฮียน บิณฑบาตได้ บิณฑบาตได้ เป๋นของแห้งของเหี่ยว เป๋นบะบี่เป๋นหยังต่างๆ นี่หื้อเก็บ เก็บไว้ เวลาป้อแม่มาแอ่วมาต้อน เอามาต้อนแล้วก็เอาฝากไว้หื้อน้องหื้อน้องหื้อนุ่ง เป๋นก๋านทดแทนพระคุณของป้อแม่ ป้อแม่ก็ดีอกดีใจ๋ เออ ญาติโยมนะ บางคนนี่ป้อแม่ โอ้ มือแตกตี๋นแตกเน่อ โอ้ เยียะก๋านนัก มือแตกตี๋นแตกไปบ่ปอ ปากก็แดงเพ้อเลยอะ ตี้แดงบ่ใจ้ถูกตี๋แตกนะ กิ๋นหมากกั๋นนะ กิ๋นหมากกั๋น แต่ว่าปี้น้องตี้กิ๋นหมากนะ เปิ้นดี เปิ้นมีก๊อกมาตวย แล้วก็มีถุงยางมาตวย เปิ้นบ่ถมเหื้อไปเลยเนาะ อันนี้ก็ดีอย่างนึ่ง ญาติโยม ความสัมพันธ์ ความรัก ความผูกพัน ระหว่างครอบครัวป้อแม่ บ่ว่าชาติไหนเมืองใด ญาติโยม มันมีความรักความผูกพันนะ มีความรักความผูกพัน สายเลือดของป้อของแม่เนี่ย เขาบ่ทิ้งบ่ขว้าง จะตุ๊กข์จะยากจะลำบากอย่างใดก็ เป๋นสายโลหิต ก็เนี่ย เอามาบวชนะ ญาติโยมมาบวช วันนี้ก็ใผตี้เป๋นเจ้าภาพ ในก๋านบวชสามเณรภาคฤดูร้อน มาประเคนเน่อ ต๋อนบ่ายเนี่ยมาติดต่อคณะครูบาอาจ๋ารย์ โรงเรียนวัดพระบาทอุดมศึกษาของเฮา หลวงพ่อก็ปุ้นน่ะ บ่ายโมงก็จะลงไปนั่งอุปัชฌาย์ บ่ได้ไปเกี่ยวข้องว่าจัดนั่นจัดนี่ อันนี้เป๋นเรื่องของคณะผู้บริหารโรงเรียนและคณะครูบาอาจ๋ารย์ มีท่านปลัดขจรศักดิ์ ผอ. เป๋นต้นเป๋นประธานนะ อันนี้ก็แจ้งญาติโยมสาธุชนตังหลาย มา ณ โอกาสตะวา ตะวานี้ก็มีแม่หมู่ ลุงชุ กุงสุ พร้อมด้วยลูกหลาน ลูกหลานบ้านปุ้นเน่อ บ้านนอแลวะ ได้ยินข่าวว่าไฟไหม้ ไฟไหม้วิหารหลวงป้อ วันนั้นก็เขาก็มาฮอมละ เก็บสตางค์กั๋นได้สตางค์ 309 บาทนะ 309 บาท เอามาตานฮับปอนไปแล้ว ปี้น้องดาราอ่างปะหล่อง บ้านนอแล แม่หมู่ ลุงชุนะ พร้อมด้วยลูกหลานนะ ได้มาตานโมทนาสาธุ พร้อมกั๋นนั้นก็มีแม่ผัน ปวนทิมา แม่ผัน ปวนทิมานี่บ้านเด่นร้องทาน ได้มาบวชเป๋นชีพราหมณ์ ได้มาประพฤติปฏิบัติ ช่วงนี้มาบ่ได้ ฝากสตางค์มาตานแหม 300 บาทเน่อ บูรณะวิหารพระเจ้าระแข่ง โมทนากับแม่ผัน ปวนทิมา พร้อมด้วยลูกหลาน ต๋อนนี้ก็ดูลูกดูหลานเหลน ตี้บ้านเด่นร้องทาน ชัยปราการ แม่ผัน ปวนทิมา โมทนาสาธุ 300 บาท และก็เจ้าภาพ เจ้าภาพบวชสามเณรนางปัทยา ทองจินดา พร้อมด้วยครอบครัว ดูเหมือนจะบ้านแม่สูนดินแดงเนาะ อุทิศส่วนกุศลหื้อป้ออุทัย ทองจินดา นึ่งต๋น 1,000 บาท อนุโมทนาสาธุเน่อ เดี๋ยวจะได้มอบหื้อคณะครูบาอาจ๋ารย์ผู้บริหารต่อไป พร้อมกั๋นนี้ก็มีเจ้าภาพตี้ได้เป๋นเจ้าภาพในงานสงกรานต์ปี๋ใหม่ คือเป๋นเจ้าภาพทราย ญาติโยม ทรายนี่ก็คือ ประเดี๋ยวนี้เปิ้นจะขนทรายกั๋น อย่างแต่ก่อนโละโละละละ หดน้ำหดท่ากั๋น มันเปลี่ยนแปลงไปแล้ว ท่าทรายก็บ่มี รถรางก็นัก เขาจึงใจ๊จัดแบบฮ่วมกั๋น ฮ่วมกั๋นบริจาคปัจจัย แล้วก็สั่งทราย สั่งทรายเป๋นลำรถ เอามาถวายตานตี้วัด กองเป๋นกองเจดีย์ทราย ก็มีเจ้าภาพดังต่อไปนี้เน่อ มีนายประนพ สุทธเสนา นางสายใจ หันตระกูล นึ่งลำ ทรายนึ่งลำ 1,800 บาท ลำละ 1,800 บาทเน่อ นอกจากนั้นก็มีผู้บริจาคให้ฮอม มีป้อหวน สุทธเสนา บ้านเต๋าดิน 1,000 บาท แม่สมควร ดงดำ ดงดัง บ้านสวนดอก 1,000 บาท แม่น้อย สิริมงคล บ้านตีนสาร 1,000 บาท นางสาวราตรี บ้านป่าบง 100 บาท แล้วก็แม่อำพร ทองชัย แม่เพ็ญพร ชัยเกต นายประดิษฐ์ ชัยเกต 1,800 บาท แล้วก็ป้อศรีนวล แม่สมศรี ปันไฝ พร้อมโดยลูกหลานทุกคน บ้านหนองอึ่งใต้ บริจาค 1,800 บาท นึ่งลำ เพราะฉะนั้นใผจะเอาทรายก็สั่งตี้บ้านแม่เพ็ญพรเน่อ แม่เพ็ญพร ชัยเกต บ้านสวนดอกใต้ อันนี้เปิ้นมีรถดำ ก็จะได้ไปปู๋จา เอาทรายมาเทลงตี้วัด ส่วนนึ่งก็เอามาก๋องเป๋นตั๋วเจดีย์ทราย ตี้ข้างๆ วิหาร วิหารพระเจ้าระแข่ง วิหาร โต้ษ บ่กั๋งพระเจ้าระแข่ง วิหารวัดพระบาทอุดมตังลุ่ม แล้วเหลือจากนั้นก็เอาไปก่อเป๋นเจดีย์ทรายหลังพระธาตุทางทิศตะวันตก อันนี้เฮาก่ำลังสร้างหอฉันโรงครัว ญาติโยมนะ หอฉันโรงครัว อันนี้ก็ร่วมด้วยช่วยกั๋นเน่อ คนไหนจะมีจิตใจ๋หนักแน่น มีบุญนักบุญหลาย ก็ต้องตานทรายปี๋ใหม่ ตานทรายปี๋ใหม่นี้บ่จ๋ำเป๋นจะต้องไปขนทรายกั๋นตี้ต้าน้ำนาที แต่เดี๋ยวนี้เฮามีปัจจัย มีเงินมีปัจจัยก็หื้อฮอมกั๋น สั่งเป๋นลำเลยญาติโยม ต้าทรายก็ดี ตี้เปิ้นขายวัสดุก่อสร้าง เปิ้นจะมีทรายสั่งมาเลย คนละ 100 คนละ 200 คนละ 1,000 เอามาก่อเป๋นวารุเจดีย์ทรายถวายไว้ในพระพุทธศาสนาในวันสงกรานต์ปี๋ใหม่ นี่จึงขออนุโมทนากับทุกท่านทุกภาคส่วนมา ณ โอกาสนี้โตย เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบ ญาติโยมก็ฝากหลักธรรมะก่อนจากกั๋น วันนี้เอาเรื่องนี่มาฝากญาติโยมนะ เรื่องนี้ก็คือเรื่องศรีสง่า ปัญญานกถา ว่าด้วยศรีสง่า พระพุทธเจ้าได้ตรัสในพระไตรปิฎก รัฐสูตร เทวดาสังยุต สังยุตตนิกาย สักกัตวรรค เล่มตี้ 15 หน้า 72 ว่า ทะโช ระทัสสะ ปัญญานัง ภูโม ปัญญายะมัคคิโน ราชา อุทธัสสะ ปัญญานัง อัฏฐา ปัญญานะมัคคิยา ธงนะ เพราะว่าธงเป๋นสง่าของรถ รถม้า รถหยังก่อนเปิ้นจะรบทัพเจ้าศึกเนี่ย ธงเป๋นสง่าของรถ ควันไฟเนี่ยเป๋นสง่าของไฟ พระราชาเป๋นศรีสง่าของราษฎร สามีเป๋นศรีสง่าของสตรีเน่อ ของครอบครัว เพราะฉะนั้น เฮาเป๋นผู้นำ เป๋นภาวะผู้นำ โดยย้ำตี้สามีเนาะ สามีก็คือผู้นำ ตังเป๋นป้อ เป๋นป้อจายนะ คือมีสง่าราศีกะ จะไปกิ๋นเหล้าเมายา ไปอะล่องต่องแต่งยุบเป๋นตี้เป๋นตี้ หมดสง่าราศี ยิ่งบ่อาบน้ำอาบท่า ตี๋นยังรถแทรกเตอร์เนี่ย บ่มีสง่าราศี เพราะฉะนั้นเฮาต้องเป๋นพระเอก คำว่าพระเอกเนี่ยคือเป๋นคนตี้มีสง่าราศี แต่ก่อนเฮาดูหนังไทยสมัยมิตรชัยบัญชา สมัยสมบัติเมธานี อู้ ร่างกายเปิ้นสูงใหญ่กำยำ กล้ามเป๋นมัดๆ เนี่ยคือสง่าราศี ญาติโยม บ่ใจ้ผอมก่ง ผอมก่ง อันนี้ฝากไว้นะ สง่าราศีของครอบครัวก็คือผู้นำ ป้อจายเป๋นภาวะผู้นำนะ ญาติโยม จะไปเยียะหยังบ่มีสง่าราศีนะ ญาติโยมนะ เอาของตี้บ่เป๋นสง่าราศีมาใจ๊ มาประพฤติปฏิบัติ มากิ๋น มาบริโภค หมดสง่าราศี หมดของความเป๋นมนุษย์ เป๋นคนไป นี่ฝากไว้ เอาละ วันนี้รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิด